بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. އެންމެހާ ޙާޟިރީން އަދި ދުރާ ގާތުން މި މަންޒަރުތައް ބައްލަވަން ގެންދަވާ އެންމެހާ ކުޑަކުދިން އަދި ބޮޑެތި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން އިއްޔެ ކިޔެވީ މަޖިލިސްގެ އަދަބުތައް. އެހެންނު؟ މި މަޖިލީހުގެ އަދަބަކާ އެއްވެސް ކުއްޖަކު ނުވާނެ ޚިލާފުވެގެންނެއް. ޢިލްމު އުނގެނޭ ކުއްޖާ ޖެހޭނެ ވަރަށް އަދަބުވެރިވާން. ކިޔަވާ އެއްޗަކަށް ޖެހޭނެ ޢަމަލުކުރަން. އެހެންނޫނީ އުނގެނުމުގެ ބޭނުމެއް ނެތް. ދޯ؟ އުނގެނުމުގެ ބޭނުމެއް ނޯންނާނެ ކިޔަވާ އެއްޗަކާ އެއްގޮތަށް ޢަމަލު ނުކުރަންޏަކާއެއް. ކިޔަވާ އެއްޗަކާ އެއްގޮތަށް ޢަމަލު ނުކުރަންޏާ ޤިޔާމަތްދުވަހު ކިހިނެއްވާނީ؟ ވަރަށް ވޭންހުރި ޢަޒާބު ލިބޭނެ ކުއްޖަކަށް. ވަރަށް ވޭންހުރި ޢަޒާބު ލިބޭނެ ކުއްޖަކަށް ކިޔެވި އެއްޗަކާ އެއްގޮތަށް ޢަމަލު ނުކޮށްފިއްޔާ. އެހެންވީމަ ޢަމަލު ނުކޮށްފިއްޔާ އެ ކުއްޖެއްގެ މައްޗަށް އެ ކުއްޖަކު ޙުއްޖަތް ޤާއިމު ކުރަނީ، އެ ކުއްޖަކީ މީ ޢިލްމު އުނގެނިފަ، ޢިލްމާ އެއްގޮތަށް ޢަމަލު ނުކުރާ ކުއްޖެކޭ. އެހެންވާން ބޭނުންތަ އެއްވެސް ކުއްޖަކު؟ ބޭނުމެއް ނުވާނެ. އެއްވެސް ކުއްޖަކު ބޭނުންވާނެ ޢިލްމު އުނގެނިފަ، ޢިލްމާ އެއްގޮތަށް ޢަމަލު ނުކުރާ ކުއްޖަކަށް ވާކަށް. އެހެންނު؟ އެހެންވީމަ ޢިލްމާ އެއްގޮތަށް ޖެހޭނެ ޢަމަލު ކުރަން. މިއަދު އަޅުގަނޑުމެން މި ފަށަނީ ފިޤުހުގެ ބާބުތައް. އިސްލާމީ ފިޤުހު ވަރަށް ރަނގަޅަށް ވިސްނައިގެން އަޑުއަހަން ތިބެން ޖެހޭނެ. ކުއްލިއަކަށް ވެސް ސުވާލެއް ކޮށްފަ ޖަވާބު ދޭން ޖެހޭނެ. އިނގޭ؟ އޭރުން އިނާމުވެސް ލިބޭނެ. އިނާމުވެސް އެބަހުރި ރެޑީވެފަ. އިނާމުވެސް މިއަދު އޮންނާނެ. އިނގޭ؟ މިއަދު ލިބޭނެ އިނާމުވެސް. އިނާމުވެސް އެބަހުރި ރެޑީކޮށްފަ، އިނާމުވެސް މިއަދު ލިބޭނެ. އިނގޭ؟ އަދި ބޮޑު އިނާމަށް ވާދަކުރަންޏާ ޖެހޭނެ ބަރާބަރަށް ހާޒިރުވާން ކުލާހަށް. އޭރުން ބޮޑު އިނާމުވެސް ލިބޭނެ. އިނގޭ؟ ބޮޑު އިނާމުތައް އޮތީ ވަރަށް ބޮޑު ސިއްރަކަށް ބާއްވާފަ މިހާރު. ކިތާބު ޠަހާރަ. ޠަހާރަތުގެ ބާބު. ހުރިހާ ކުދިންނަށް ޓީވީ ފެނޭ؟ ކިޔަން އިނގޭ ދޯ؟ ކިތާބު ޠަހާރަ. ޠަހާރަތުގެ ބާބު. ކިތާބުގެ މާނައަކީ ފޮތް. ޠަހާރަތުގެ ވާހަކަ ނަންގަނެފަ އޮތް ފޮތް މީ. އެއްވެސް ކުއްޖަކު ވާހަކަ ނުދައްކާތި އިނގޭ. ޓީވީ ބަލަން ތިބޭނެ ބަލަ. މިކޮޅަށް ބަލައްޗޭ އިނގޭ. ކިތާބު ޠަހާރަ. އޭގެ މާނައަކީ ޠާހިރުވުން. ޠަހާރަތުގެ މާނައަކީ އެއީ ކީއްކުރުން؟ ޠާހިރުވެގަތުން. ޠާހިރުވެގަތުން ޠަހާރަތުގެ މާނައަކީ. މި ޠަހާރަތު އެބަ ބެހޭ ދެ ބަޔަކަށް. ފުރަތަމަ ބަޔަކީ އެއީ މާނަވީ ޠަހާރަތު. އޭގެ މާނައަކީ އެތެރެފުށުގެ ޠާހިރުކަން. ކާފަރުކަމުން މީހަކު ދުރުވެގަނެވިގެން ހުރީ. ޝިރުކުން މީހަކު ދުރުވެގަނެވިގެން ހުރީ. އެންމެހާ ކުދިބޮޑު ފާފަތަކުން މީހަކު ދުރުވެގަނެވިގެން ހުރީ. އެއީ ކޮންކަހަލަ ޠަހާރަތެއް؟ މާނަވީ ޠަހާރަތު. އޭގެ މާނައަކީ މީހަކު ޝިރުކު ނުކޮށް، މުސްލިމަކީ އެއީ، މުސްލިމަކު ވާނެ ނަޖިހަކަށް އެހެންވީމަ. މުސްލިމަކު ނުވާނެ ނަޖިހަކަށް އެހެންވީމަ. ކާފަރަކީ އެއީ މާނަވީ ގޮތުން ނަޖިހެއް. ހުރިހާ ކުދިން ހަނދާނުގަ ބަހައްޓާތި. ކާފަރުންނަކީ އެއީ މާނަވީ ގޮތުން ނަޖިހެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "إنما المشركون نجس." ކާފަރު މުޝްރިކުންނަކީ އެއީ ނަޖިސް ބަޔެކޭ. އެހެންވީމަ، މުސްލިމަކު ނުވާނެ ނަޖިހެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "فإن المسلم لا ينجس، لا ينجس." މުސްލިމަކު ނަޖިހެއް ނުވާނެ. މުސްލިމަކު ނަޖިސް ވާނެތަ؟ ނުވާނެ. އެކަމަކު ފާފަ ކުރާ މީހާ، އޭނާ އެ ފާފަތައް ކުރަންޏާ އެމީހާ އެ ކުރަނީ ނަޖިސް ޢަމަލެއް. އެހެންވީމަ އެމީހާ އެ ފާފައިން ޠާހިރުވެ ގަނެގެން ހުރުމަށް ކިޔާނީ މާނަވީ ޠަހާރަތެކޭ. އޭނާ ފާފަތައް ނުކުރަންޏާ އެއީ މާނަވީ ޠަހާރަތެއް އޭނާ ހުރީ ލިބިގަނެގެން. އަދި ހަމަ އެގޮތަށް ޠަހާރަތުގެ ދެވަނަ ވައްތަކީ ޙިއްސީ ޠަހާރަތު. އޭގެ މާނައަކީ ކޮބާ؟ ބޭރުފުށުން ފެންނަން ހުންނަ ނަޖިސްތަކުން މީހަކު ޠާހިރުވެގަތީ. މީހެއްގެ ގައިގަ ހުރީ ސީ ހޭކިފަ. އެހެން ވެއްޖިއްޔާ އެމީހަކު އޭތިން ޠާހިރުވީމަ، އެއީ ކޮންކަހަލަ ޠަހާރަތެއް؟ ޙިއްސީ ޠަހާރަތު. އެއީ ޙިއްސީ ޠަހާރަތު. އެމީހާ ކިބައިން ނަޖިސްތައް ފިލުވާލައިގެން އެހުންނަ ހުރުމަށް މިކިޔަނީ ޙިއްސީ ޠަހާރަތެއް. އެއީ މާއްދީ ގޮތުން ބޭރުފުށުން ފެންނަން ހުންނަ ނަޖިހެއް އެމީހަކު ފިލުވާލުން. މިކަންތައް މި ކުރެވެނީ ކިހިނެއްތޯ ބަލާލަމާ. ކިހިނެއްތޯ މާނަވީ ޠަހާރަތު، މި ޙިއްސީ ޠަހާރަތުން މި ޠާހިރުވަނީ. އެހެންވީމަ ނަޖިސް ބެހިގެންވާ ބައިތަކަށް ބަލާލަމާ. ބޭރުން މި ފެންނަން ހުންނަ ނަޖިސްތައް. ބޭރުން ފެންނަން ހުންނަ ނަޖިސް، އޭގެ މާނަޔަކީ ސީ ނުވަތަ ކުޑަކަމުދާ އެއްޗެއް، މިފަދަ އެއްޗެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން ނަމާދަށް އަންނައިރު ހެދުމުގަ އެކަހަލަ އެއްޗެއް ހުރިއްޔާ ކިހިނެއް ވާނީ؟ ނަމާދު ޞައްޙަވާނެތަ؟ އެހެންވީމާ މިފަދަ ތަކެތިން ޖެހޭނެ ހުރިހާ ކުދިން ވެސް ސަލާމަތްވާން. އެހެންވީމާ މި ނަޖިހުގެ ވައްތަރުތައް އެބަޖެހޭ ކިޔަވަން. ނަޖިހުން ކިހިނެއްތޯ ޠާހިރު ވާނީ އަޅުގަނޑުމެން؟ ނަޖިހުގެ ވައްތަރު ތެރޭގެ ބައެއް މިސާލުތައް ކިޔާލާނަން. ޓީވީ ބަލައްޗޭ ހުރިހާ ކުދިން. މިސާލަކަށް އޮހޮރިގެން އަންނަ ލޭ. އިންސާނެއްގެ ގައިން ވަރަށް ބައިވަރު ލޭ އޮތީ ނިކުމެފަ. އޭތި ވާނީ ކޮން ކަހަލަ އެއްޗަކަށް؟ ނަޖިހަކަށް. ޖަނަވާރެއްގެ ގައިން އައިސް ހުންނަ ލޭ ވާނީ ކޯންޗަކަށް؟ ނަޖިހަކަށް ވާނެ. މާ ބާރަށް ނުކިޔާތި، މިސްކިތުގަ މަޑުމަޑުން ކިޔާނެ އިނގޭ. ހަމަ އެގޮތަށް ފާޚާނާ ކުރީ. ފާޚާނާ ކުރީމަ އަންނަ އެއްޗަކީ ކޯންޗެއް؟ ނަޖިސް އެއީ. އެވެސް ނަޖިހެއް. އަދި ހަމަ އެގޮތަށް ބޮޑު ގިފިލި ކުރާ ތަކެތި، ކުޑަ ގިފިލި ކުރާ ތަކެތި. މި ކުއްޖަކު ދިޔައީ ފާޚާނާއަކަށް، ޓޮއިލެޓަކަށް ގޮއްސިއްޔާ އެއީ ނަޖިހެއް އެ ކުއްޖެއްގެ ގައިން އެ ބޭރުވީ. އެހެންވީމާ، މިސާލަކަށް މީހަކު ހޮޑުލީ. ހޮޑަކީ ކޯންޗެއް؟ ނަޖިހެއް. އެހެންވީމާ މިހާރު ނަޖިހުގެ ތިން މިސާލު ތީނީ ކުދިންނަށް ފެންނަން. ލޭ. އެހެންވީމާ އެއްވެސް ކުއްޖަކު ބުނަން ޖެހޭނެ އެ ކުއްޖެއްގެ ވަރަށް ބައިވަރު ލޭ ފައިބައިގެން އޮއްސިއްޔާ ނަމާދު ޞައްޙަވާނެތަ؟ އެ ލޭތައް ޖެހޭނެ ހެދުމުންނާ ތަންތަނުން ފިލުވާލަން. ކުއްޖެއްގެ ގައިގަ ހޭކިފަ ހުރީ، އެހެންވީމާ އެކުދިން ފާޚާނާއަށް ދާއިރު ޖެހޭނެ ވަރަށް ބޮޑަށް ސަމާލުވާން. ފާޚާނާއަށް ގޮސް ރަނގަޅަށް ޠާހިރުވާން ޖެހޭނެ. އެއީ ކީއްވެގެން؟ ނަޖިސް ހޭކިފަ ހުރިއްޔާ ނަމާދު ޞައްޙަވާނެތަ؟ ނަމާދެއް ޞައްޙައެއް ނުވާނެ. އެހެންވީމާ، ނަޖިހުން ޖެހޭނެ ވަރަށް ރަނގަޅަށް ޠާހިރުވާން. ވަރަށް ރަނގަޅަށް އަޑުއަހަން ތިބޭތި. މިއަދު އޮންނާނެ ނިންމާފަ އިނާމު ދިނުން. އިނގޭ؟ އެހެންވީމާ، ނަޖިހުން ޠާހިރުވެވޭނީ ކިހިނެއް؟ ނަޖިހުން ޠާހިރުވެވޭނީ ފެނުން. އެހެން ނޫނީ ނަޖިހުން ޠާހިރުކޮށްދޭ އެހެން އެއްޗަކުން. މިސާލަކަށް ޓިޝޫއެއް ބޭނުންކޮށްގެން މީހަކު ޠާހިރުވި، ފޮތިގަނޑެއް ބޭނުންކޮށްގެން މީހަކު ޠާހިރުވި. އިހަށް ސުވާލު ނުކުރާތި އިނގޭ. ދޭނަ ފުރުސަތު ހުރިހާ ކުދިންނަށް ވާހަކަ ދައްކަން. މީހަކު ތުވާއްޔެއް ބޭނުންކޮށްގެން ނަޖިސްތަކެއް ފިލުވާލި. އެހެންވީމާ، ނަޖިސް ފިލުވާލަދޭ އަސްލު އެއްޗަކީ ކޯންޗެއް؟ ފެން. ވަރަށް ރަނގަޅު. ނަޖިސް ޠާހިރުކޮށްދޭ އަސްލު އެއްޗަކީ ކޯންޗެކޭ؟ ފެން. އެހެންވީމާ، ފެން ނެތް ހާލަތެއްގަ ނޫނީ ފެނުން ނޫން އެހެން އެއްޗަކުން ވެސް ނަޖިސް ޠާހިރު ކުރެވިދާނެ. މިސާލަކަށް ޓިޝޫއެއް ކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން، ފޮތިގަނޑެއް ބޭނުންކޮށްގެން، ސައިބޯންޏަކީ އެއީ ސައިބޯނި ބޭނުންކޮށްފިއްޔާ ޖެހޭނެ ފެން ބޭނުންކުރަން. އެހެން ފޮނުލާފައެއް ނުހުންނާނެ. ސަކަރާތެއް. އެހެންވީމާ ފެނުން ޖެހޭނީ ޠާހިރުވާން. ފެނުން ޖެހޭނީ ޠާހިރުވާން. އެހެންވީމާ ނަޖިސް ޠާހިރު ކުރެވޭނީ ކޯންޗަކުން؟ ފެނުން. ނޫނީ ނަޖިސް ޠާހިރު ކޮށްދޭ އެހެން އެއްޗަކުން. އެހެން އެއްޗެއްގެ ތެރެއަށް ވަންނާނީ ކޯންޗެއް؟ ޓިޝޫ ކަހަލަ އެއްޗެއް، ތުވާއްޔެއް ކަހަލަ އެއްޗެއް. ވަރަށް ރަނގަޅު. ފޮތިގަނޑެއް. އެހެންވީމާ ބަލަމާ، ކިހިނެއްތޯ މި ނަޖިސްވެރި ވަނީ މީހަކު؟ ނަޖިސްވެރިވުމަށް މި ކިޔަނީ ޙަދަޘްވެރިވުމޭ. މީހަކު ނަޖިސްވެރިވީ ނޫނީ ނަޖިހެއް އެމީހަކު ބޭރުކުރީ، އެމީހަކު ޖެހޭނެ ވުޟޫ ކުރަން، އެހެން ނޫނީ ފެންވަރަން. ދޯ؟ އެހެންވީމާ މި ކިޔަނީ ކީކޭ؟ ޙަދަޘްވެރިވުން. އެމީހަކު އެހުރީ ޙަދަޘްވެރިވެފަ. އެހެންވީމާ އެމީހަކު ވުޟޫ ކުރަން ޖެހޭ ޙާލަތަކަށް އައިސްއިއްޔާ. މިސާލަކަށް ފާޚާނާ ދިޔަމަ ޖެހޭނެތަ ވުޟޫ ކުރަން؟ ނަމާދު ކުރަން ބޭނުން ވެއްޖިއްޔާ؟ ޖެހޭނެ. މީހެއްގެ ފުރަގަހުން ވައެއް ބޭރު ވެއްޖިއްޔާ ޖެހޭނެތަ ވުޟޫ ކުރަން؟ ޖެހޭނެ. ދޯ؟ ޖެހޭނެ. އެހެންވީމާ މި ކިޔަނީ ކިހިނެއްވުމޭ؟ ޙަދަޘްވެރިވުމޭ. އެހެން މީހަކު އެހުރީ ޙަދަޘްވެރި. ވަރަށް ރަނގަޅު ދަސްކުރާތި. ނޯޓު ކުރާތި މިކަހަލަ އެއްޗެހި. ޙަދަޘް. މިހާރު ފޮތުގަ ނޯޓު ކޮށްލަންވީ ޙަދަޘް. ޙަދަޘް ވަނީ ދޯ ކިހިނެއްތޯ؟ ޙަދަޘް ވެސް އެބަ ބެހޭ ދެބަޔަކަށް. ކުޑަ ޙަދަޘް. ދެން އޮންނާނީ ބޮޑު ޙަދަޘް. ވަރަށް ރަނގަޅު. ކުޑަ ޙަދަޘަކީ މީ ވުޟޫ ކުރަން ޖެހޭ ކަހަލަ ކަންތައްތައް. ކުޑަ ޙަދަޘް ވެރިވެއްޖިއްޔާ ޖެހޭނެ ވުޟޫ ކުރަން. އޭގެ މާނަޔަކީ ވުޟޫ ނުކޮށް ނަމާދު ޞައްޙަވާނެތަ؟ ނުވާނެ. މީގެ ތަފްޞީލުތައް އަދި އަންނާނެ ފަހުން. އިނގޭ؟ މި ހުރިހާ ބާބެއްގެ ތަފްޞީލުތައް އެބައާދޭ ފަހުން. ނޯޓު ކުރައްޗޭ ހުރިހާ ކުދިން. ދެން މިއޮތީ ބޮޑު ޙަދަޘް. ބޮޑު ޙަދަޘް ވެރިވެއްޖިއްޔާ މި ޖެހެނީ ފެންވަރަން. މީގެ ތަފްޞީލުތައް ވެސް އެބައާދޭ ފަހުން. އެހެންވީމާ ނޯޓުކޮށްފަ ބަހައްޓަން ޖެހޭނެ ފަހަރެއްގަ މުރާޖަޢާ ކޮށްލަން ކީމެއްނު. ޢިލްމު އުނގެނޭ ކުއްޖާ ޖެހޭނެ ކިޔެވި އެއްޗެއް މުރާޖަޢާ ކުރަން. އެހެންވީމާ، އުސްތާޒު މިސާލަކަށް ޓެސްޓެއް މިއަދު އޮންނާނެ، ޓެސްޓު ބުނެފިއްޔާ، މުރާޖަޢާ ކޮށްފަ ނެތިއްޔާ ވަރަށް ސަކަރާތްވާނެ. އެހެންވީމާ ފޮތުގަ ނޯޓުކޮށްފަ ހުރިއްޔާ މުރާޖަޢާ ކުރެވޭނެ. އިނގޭ؟ އެހެންވީމާ، ޙަދަޘް، ކުޑަ ޙަދަޘްގެ ވާހަކައެއް ބަލާލަމާ، ކިހިނެއްތޯ ކުޑަ ޙަދަޘް ވެރިވިއިރު މި ޢަމަލު ކުރަން ޖެހެނީ؟ ކުޑަ ޙަދަޘް ވެރިވެއްޖިއްޔާ ކޯންޗެއް މި ކީއް ކުރަން ޖެހެނީ؟ ވުޟޫ ކުރުން ވާޖިބުވާނެ. ކީއް ކުރަން؟ އަޅުކަން ކުރުމަށްޓަކާ. ކުޑަ ޙަދަޘް ވެރިވެފަ ހުއްޓަ ފާޚާނާއަށް ދިޔައީ މީހަކު. ކުއްޖަކު ކުޑަ ޙަދަސްވެރިވީތާއޭ. ނޫނީ އެ ކުއްޖެއްގެ ވައެއް ބޭރުވި، ވައެއް ބޭރުވި، ބޭރުވެއްޖެ އެ ކުއްޖަކު ޖެހޭނެ ދެން ވުޟޫ ކުރަން، ނަމާދު ކުރަން ބޭނުންވެއްޖެ. ނަމާދު ޞައްޙަވާނެތަ ވުޟޫ ނުކޮށް؟ ޞައްޙައެއް ނުވާނެ ނަމާދެއް. އެހެންވީމަ ވުޟޫ ކުރުން ވާޖިބުވާ ކަންތައްތަކަށް މި ކިޔަނީ ކީކޭ؟ ކުޑަ ޙަދަސް މި ކިޔަނީ ވުޟޫ ކުރުން ވާޖިބުވާ ކަންތައްތަކަށް. ދެން ބޮޑު ޙަދަސްގަ މި ޖެހެނީ ފެންވަރަން. ފެންވަރަން މި ޖެހެނީ. އަދި އަޅުގަނޑުމެން ކިޔަވާނެ ފެންވަރާނީ ކިހިނެއްކަން ވެސް. ކިހިނެއްކަން ފެންވަރާ. އަޅުގަނޑުމެން ހުސްއެކަނި މާގަނޑު ދަށަށް ގޮސް ފެންވަރާލީމަތޯ ނިމުނީތޯ؟ ނޫން. އެހެންވީމަ މި ބާބުގެ ވާހަކަތައް ވެސް އެބަ އާދޭ ވަރަށް ތަފްޞީލުކޮށް. އިނގޭ؟ އެހެންވީމަ ނޯޓު ކޮށްލާނީ ކުޑަކުޑަކޮށް އެ ކުއްޖަކު ހަނދާނުގަ ހުންނަ ގޮތަށް. އިނގޭ؟ އެހެންވީމަ ބޮޑު ޙަދަސްގަ މި ޖެހެނީ ހިނައިގަންނަން ނޫނީ ފެންވަރަން. އިނގޭ؟ ދެން ފެން. އަޅުގަނޑުމެން މިހާރު މިއޮތީ ފެންވަރަން ޖެހިފަ، ނޫނީ ވުޟޫ ކުރަން ޖެހިފަ. ވުޟޫ ކުރަން ޖެހިފަ އޮތިއްޔާ، މި ފެނަކީ މީ އަދި ޠާހިރު އެއްޗެއްތޯ ބަލައިގެން ނޫނިއްޔަކާ އަދި ވުޟޫއެއް ނުކުރެވޭނެތަ؟ މިސާލަކަށް މީހަކު ދިޔައީ ދަތުރު. ވަރަށް ބޮޑު ސަހަރާއެއް މަތި، މޫދެއްވެސް ނެތް ފެންނާކަށް، ފެންގަނޑެއްވެސް ނެތް ފެންނާކަށް. ބޯލަން ގެންގުޅުނު ސައިތައްޓެއް އެކަނި ހުރީ. އޭތިން ވުޟޫ ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. ނުކުރެވޭނެ. މީހަކު މިދިޔައީ ބޮޑު ސަހަރާއަކަށް ގޮސް ނަމާދު ކުރަން ބެލިއިރު ފެނެއް ނެތް. ޖޫސް އެއްޗެއް ހުރީ ހަމައެކަނި. ޖޫސް ފުޅިއެއް ހުރީ. ވުޟޫ ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. އެހެންވީމަ، ފެނުގެ ބައިތައް އެބަޖެހޭ ބަލާލަން. ދޯ؟ އެކަމަކު އެ ޖޫސް ފުޅި ބޯން ޠާހިރުވާނެތަ؟ ޠާހިރުވާނެ ބޯން. ދޯ؟ ޠާހިރު އެއްޗެއްވީމަ ބޮވޭ. ނަޖިސް އެއްޗެއް ނުވެ ބޯނެ އެއްވެސް ކުއްޖަކު. ބޯނެތަ؟ އެހެންވީމަ ޠާހިރު އެއްޗެއްވީމަ ޖޫސް ފުޅި ބޯލާނެ. އެކަމަކު ވުޟޫ ކުރަން ބަލާއިރު، އެހެން އެއްޗެއް ޠާހިރެއް ނުވެ ކޮށްދޭ މި ޖޫސް ފުޅިއަކުންނެއް. ކޮށްދޭތަ؟ ނުކޮށްދޭ. ކާރެއްގަ މީހަކު ދިޔައިރު ހުރީ ޕެޓްރޯލް އެކަނި. ވުޟޫ ކުރަން ބެލިއިރު ޕެޓްރޯލުން ވުޟޫ ކުރެވޭނެތަ؟ ނުކުރެވޭނެ، ނުކުރެވޭނެ. ވަރަށް ރަނގަޅު. މާ ބާރަށް ނުކިޔާތި އިނގޭ. މަޑު، މަޑު، މަޑު. އެހެންވީމަ މި ފެނުގެ ބައިތަކަށް އެބަޖެހޭ ބަލާލަން. ފެނަކީ އޭގެ ތެރޭގަ އެބަ ހިމެނޭ މުޠުލަގު ފެން. އޭގެ މާނަޔަކީ، އޭގެ ޒާތުގަ އެ ފެނަކީ ޠާހިރު ފެނެއް. އަދި އެހެން އެއްޗެއްވެސް އެބަ ޠާހިރު ކޮށްދޭ ފެނުން. އެހެން އެއްޗެއްވެސް ޠާހިރު ކޮށްދޭ ފެނުން އެބަ. މުޠުލަގު ފެން މި ކިޔަނީ އޭގެ ޒާތުގަ ޠާހިރު، އަދި އެހެން އެއްޗެއްވެސް ޠާހިރު ކޮށްދޭ ފެނަށް. މިސާލަކަށް، ވާރޭ ފެން. ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއްތަ؟ އަޅުގަނޑުމެން ޖެހޭނެ ލައްބައޭ ބުނެފަ ނިންމާލާގެން ދަލީލެއް ދައްކަން ޖެހޭނެ އިނގޭ. އެހެންވީމަ ދަލީލަކަށް ބަލާލަމާ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "وأنزلنا من السماء ماء طهورا." ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީމޭ އުޑުން ޠާހިރު ކޮށްދޭ ފެން. ޠާހިރު ކުރަނިވި ފެން. އޭގެ މާނައަކީ އެހެން އެއްޗިހިވެސް ޠާހިރު ކޮށްދޭނެ ފެނުން. އެހެންވީމަ އޭގެ މާނައަކީ ބޯން ވެސް ކަމުދާނެ، ވުޟޫ ކުރަން ކަމުދާނެ، ފެންވަރަން ކަމުދާނެ، ތެލިތަށި ދޮންނަން ކަމުދާނެ. ނުދާނެތަ ވާރޭ ފެނެއް؟ ކަމުދާނެ. ކޮބާ ދަލީލަކީ؟ "وأنزلنا من السماء ماء طهورا." މި އާޔަތް ޖެހޭނެ ދަސްކުރަން. ދަލީލު ނަންބަރު 2. ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއްކަން ބަޔާންކޮށްދޭ ދަލީލު. އިއްޔެ ދަސްކުރީ ކޮން ދަލީލެއް؟ ފިޤުހު އުނގެނުމުގެ މާތްކަން. ދޯ؟ ފިޤުހުވެރިވުމުގެ މާތްކަން ކޮން ދަލީލެއް ދަސްކުރީ؟ "من يرد الله به خيرا يفقهه في الدين." ވަރަށް ރަނގަޅު. އެހެންވީމަ އެއީ ފިޤުހު އުނގެނުމުގެ މާތްކަން. މިހާރު އޮތީ ދެވަނަ ދަލީލު. "وأنزلنا من السماء ماء طهورا." ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއްކަން މި އާޔަތުން އެބަ އެނގިގެންދޭ. ދޯ؟ ވާރޭ ފެނަކީ ޠާހިރު އެއްޗެއްތަ؟ ބޮވޭނެ. ދޯ؟ އެއްޗިހިވެސް ދޮވެވޭނެ. ވުޟޫވެސް ކުރެވޭނެ. އެހެންވީމަ މި އާޔަތް ޖެހޭނެ ދަސްކުރަން. ކޮބާ އާޔަތަކީ؟ "ماء طهورا." ވަރަށް ރަނގަޅު. ހަމަ އެގޮތަށް ކޯރު ފެން. އަޅުގަނޑުމެން ބޭރު ގައުމުތަކަށް ދިޔާ ފެންނާނެ، ކޯރުތައް ފެންނާނެ. ދޯ؟ ޕޮންޑުތައް ފެންނާނެ ބޮޑެތި. ދޯ؟ ބޮޑެތި މި ޕޮންޑު ގޮތަށް ހުންނަ ފެންގަނޑުގަނޑު ފެންނާނެ. ދޯ؟ މާލޭގަވެސް ހުންނާނެ. ޕޮންޑު ހަދާފަ ދޯ؟ އެތަނުގަ އަސްލު ފެނަކީ ކޯންޗެއް؟ ޠާހިރު ފެން. އެހެންވީމަ ކޯރަކަށް، ބޮޑު ކޯރަކުން ދެމެމުން އަންނަ ފެން. އެ ފެނަކީ އެ ކޮންކަހަލަ ފެނެއް؟ ޠާހިރު، މުޠުލަގު ފެން، މުޠުލަގު ފެން. ހަމަ އެގޮތަށް އަޅުގަނޑު ސުވާލެއް ކޮށްލަން ބޭނުން. މޫދުން ވުޟޫ ކުރެވޭނެތަ؟ މަޑު މަޑު މިސްކިތް އިނގޭ، މިސްކިތުގެ ކުދިން ކުދިން ކިޔަވަން ވެސް ތިރީގަ. ވަރަށް މަޑު މަޑުން އިނގޭ. މަޑު މަޑުން އިނގޭ. މާ ބާރަކަށް ނޫން. މޫދުން ވުޟޫ ކުރެވޭނެ. އަޅުގަނޑު މިހާރު ބުނީ ލައްބައޭ. އެހެންވީމަ ދަލީލެއް އޮންނަން ޖެހޭނެ ލައްބައޭ ބުނެފިއްޔާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރެވުނު، ކަނޑުގެ ލޮނުން ވުޟޫ ކުރެވިދާނެ ހެއްޔޭ؟ ކަނޑުގެ ލޮނުން ވުޟޫ ކުރެވިދާނެ ހެއްޔޭ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރީމަ ޙަދީޘް ކުރައްވަނީ، هو الطهور ماؤه الحل ميتته. އެ ކަނޑުގެ ފެންގަނޑަކީ އެއީ ޠާހިރު ކޮށްޖެހޭ ޠާހިރު އެއްޗެކޭ. الحل ميتته. އަދި އެ ކަނޑުން، އެ ކަނޑުގެ މަރުވެފަ ހުންނަ ތަކެތި ޙަލާލޭ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން މޫދުން ކަނޑުން މަހެއް ބޭނީ. އެ މަސް ޖެހޭނެތަ ކަތިލަން؟ ނުޖެހޭނެ. ކުކުޅު ޖެހޭނެތަ ކަތިލަން އެކަމަކު؟ ކުކުޅު ކަތިލަން ޖެހޭނެ. އައްލާހު އަކްބަރު ކިޔާ ބަކަރި ކަތިލަން ޖެހޭނެ. އޭތި މަރުވުމުގެ ކުރިން ޖެހޭނެ ކަތިލަން. އެކަމަކު މަހެއް ބޭނީ. ކަތިނުލާ ވެސް ކެވޭނެ. ކީއްވެގެން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الحل ميتته. އެ ކަނޑުން މަރުވެފަ ހުންނަ އެއްޗިހި ކިހިނެއް ވަނީ؟ ޙަލާލު، ޙަލާލު. އެހެންވީމަ، މަހެއް ބާނާފިޔާ މީހަކު ބުނެފާނެ، މި ދަޅު މަސް ވެސް ޖެހޭނެ ތިމަންމެން ރަނގަޅު ގޮތުގަ ކަތިލަން. ޖެހޭނެތަ ކަތިލަން؟ ނުޖެހޭނެ. އެ ކަނޑުމަހަކީ އެއީ ޙަލާލު އެއްޗެއް. ޙަލާލު އެއްޗެއް. އެހެންވީމަ ކަނޑުން ނަގާ އެއްޗެއް. އެ ނުޖެހޭނެ ކަތިލާކަށް. އެހެންވީމަ ކަނޑުގަ އުޅޭ އެއްޗެއް އެއީ ވެލާ. ވެލާ ކަތިލަން ޖެހޭނެތަ؟ ނުޖެހޭނެ. އެހެންވީމަ ވެލާވެސް މަރުވީމަ ވެލާވެސް ކެވޭނެ. އެކަމަކު އޭތި ރަނގަޅު ގޮތުގަ ހިފައިގެން ދޯ؟ މިހާރު ރާއްޖޭގަ އޮތީ މިސާލަކަށް މަނާ ކުރެފަ. އެހެންވީމަ ހިފައިގެން ނުވާނެ ދޯ؟ އެކަމަކު ހުއްދަ ގައުމަކަށް ގޮއްސިއްޔާ، ވެލާ ހިފުން ހުއްދަ ކޮށްފައި ގައުމަކަށް ގޮއްސިއްޔާ، ޖެހޭނެތަ ކަތިލަން ވެލައެއް ލިބިއްޖިއްޔާ؟ ނުޖެހޭނެ ކަތިލާކަށް. ކީއްވެގެން؟ الحل ميتته. އެތަނުގެ މަރުވެފަ ހުންނަ އެއްޗެހި ޙަލާލޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ. ދެން މި ހުންނަނީ މުސްތަޢުމަލު ފެން. އޭގެ މާނައަކީ ބޭނުންކޮށްފަ ހުންނަ ފެން. މިސާލަކަށް މީހަކު ވުޟޫ ކުރަން ބޭނުންކުރި ފެނެއް އެބަހުރި. އިނގޭ؟ މީހަކު ވުޟޫ ކުރަން ބޭނުންކޮށްފަ ހުރި ފެން، މީހަކު ފެންވަރަން ބޭނުންކޮށްފަ ހުރި ފެން. އޭގެ މާނައަކީ ޠާހިރުވުމުގެ ޢަމަލަކަށް ބޭނުންކޮށްފަ ހުރި ފެން. މިސާލަކަށް އެއްޗެއް ދޮންނަން ބޭނުންކޮށްފަ ހުރި ފެން. އެ ފެން އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ބޭނުން ކުރެވިދާނެތޯ؟ އަޅުގަނޑުމެންނަށް ފެންނާނެ ގޭގަ މަންމަމެން ކިހިނެއް ހަދަނީ؟ އެއްތަށި ދޮވެފަ އަނެއްކާވެސް ހަމަ އެ ފެނުން އަނެއްކާ އަނެއް ތަށި ދޮވެލާނެ ދޯ؟ އެހެންވީމަ އޭގެ މާނައަކީ އެ ފެން ޠާހިރުވީމަ މަންމަ އެހެން އެ ހަދަނީ ދޯ؟ ފެން އެއްޗަކަށް އަޅާފަ އެއްތަށި ލާފަ އަނެއްކާވެސް ދޮވެލާފަ އަނެއްކާވެސް އަނެއް ތަށި ލާފަ އެގޮތަކަށް ނުހަދަނީ؟ އެންމެ ތައްޓެއް ދޮވެލާފަ އުކާލަނީތަ ފެންގަނޑު؟ އުކައެއް ނުލާ. އެހެންވީމަ މަންމަމެންނަށް އެބަ އިނގޭ އެ ފެން ޠާހިރުކަން ދޯ؟ އެހެންވީމަ މުސްތަޢުމަލު ފެން. އޭގެ މާނައަކީ އެއްފަހަރު ބޭނުންކޮށްފަ ހުންނަ ފެން. އެއްފަހަރު ހެދުމެއް ދޮވެލާފަ ހުންނަ ފެން. އޭގެ މާނައަކީ އަނެއް ހެދުން ވެސް ދޮވެވޭނެ ދޯ؟ އަނެއްކާ ތައްޓެއް ދޮވެލާފަ ހުންނަ ފެން. އޭގެ މާނައަކީ އަނެއްކާ އަނެއް ތަށި ވެސް ދޮވެލެވޭނެ. އެހެންވީމަ އެ ފެނުން އެހެން ތަކެތި ޠާހިރު ކޮށްދޭ، އަދި ނަޖިސް ފިލުވާލަދޭ. ނަމަވެސް ޝަރުތެއް އެބައޮތޭ މީގަ. އެހެން އެއްޗެއް ޠާހިރު ކުރެވޭނެ މި ފެނުގަ ޝަރުތުތަކެއް ހަމަވެގެން. އެ ފެނުގަ ވަހެއް އެބަހުރި. ކަމުދާނެތަ؟ ނަޖިސް ވަހެއް ހުރިއްޔާ؟ ކަމަކު ނުދާނެ. ރަހައެއް އެބަހުރި. ނުބައި ރަހައެއް އެބަހުރި މީގަ. މީތިން ޠާހިރު ކޮށްދޭނެތަ؟ ވަރަށް ރަނގަޅު. ކުލަ ވެސް ބަދަލުވެފަ ހުރި. ކަމުދާނެތަ؟ ކަމަކު ނުދާނެ. އެކަމަކު އެއްވެސް ގޮތަކަށް ކުލައެއް ވެސް ބަދަލެއް ނުވޭ. ރަހައެއް ބަދަލެއް ނުވޭ. ވަހެއް ބަދަލެއް ނުވޭ. ނުބައި ނަޖިސް ވަހަކަށް ބަދަލެއް ނުވޭ. އެހެން ވެއްޖިއްޔާ ކިހިނެއް ވާނީ؟ އެއީ ތި މި ހިމެނެނީ ބޭނުންކޮށްފަ ހުންނަ މުސްތަޢުމަލު ފެނުގެ ތެރޭގަ. މިސާލަކަށް ވުޟޫ ކުރާ އިރު މި އަންނަ ފެން އެއީ، އެ ފެނަކީ އެއީ ޠާހިރު އަދި އެހެން ތަކެތި ވެސް ޠާހިރު ކޮށްދޭ އެއްޗެއް. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑުމެން ތަށި ދޮވެފަ ހުންނަ ފެން. އަޅުގަނޑުމެން އެ ފެނުން އަޅުގަނޑުމެން ބޭނުންވީ ފާހާނަ ކޮށްލާފަ ސާފުވެލާ. ރަނގަޅުވާނެތަ؟ ރަނގަޅުވާނެ. ރަނގަޅުވާނެ. ވަހާ ކުލަޔާ ރަހަޔާ ބަދަލުވެފަ ނެތިއްޔާ ރަނގަޅުވާނެ ތަށި ދޮވެފަ ހުންނަ ފެނަކުން ވުޟޫ ކޮށްލުން. އެނގެއްޖެ؟ ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް މި މީހަކު މިސާލަކަށް ވުޟޫކޮށްފަ އެއްފަހަރު ފެން އެއްޗަކަށް އަތްބާނާފަ މީހަކު ވުޟޫ ކުރި. އިނގޭ؟ މީހަކު ފެންގަނޑަކަށް އަތްބާނަ ބާނާފަ ވުޟޫ ކުރި. އެ ފެނުން އަޅުގަނޑުމެންނަށް ދެން ވުޟޫ ކުރެވޭނެތަ؟ ބާކީ ހުރި ފެން. ވަރަށް ރަނގަޅަށް ކުރެވޭނެ. އެއީ އެމީހަކު އަތްބާނާފަ ހުރި މިހާރު އެ ފެނަށް ދޯ؟ އެކަމަކު އެ ފެނުން ވުޟޫ ކުރެވޭނެ. ދެން މިއޮތީ ޠާހިރު އެއްޗެއް އެކުވެފަ ހުންނަ ފެން. ޠާހިރު އެއްޗެއް. އޭގެ މާނައަކީ މިސާލަކަށް ސައިބޯނި އެޅިފަ ހުރި ދޯ؟ ނޫނީ ހުވަނދު މާފެން. ނޫނީ ގަހުގެ ފަތްތަކެއް އެޅިފަ މި އޮންނަނީ ފެންގަނޑަކަށް. މިކަހަލަ ފެނަކީ ކޮންކަހަލަ ފެނެކޭ؟ ޠާހިރު އެއްޗެއް އެކުވެފަ ހުންނަ ފެން. އެހެންވީމަ މި ފެނުގަ މިއޮތީ ޝަރުތެއް. އެ ޝަރުތަކީ އެއީ ކޮބާ؟ އެއަށް އެކުވެފައި ހުރި އެއްޗެއް މަދުވާން ޖެހޭނެ. ވަރަށް ބައިވަރު ދެން އޮތީ. މިސާލަކަށް ސައިބޯނިތައް ވެސް ވަރަށް ބައިވަރު ސައިބޯނި އޮތީ. ވަސް ވެސް ދުވާ އެބަ. ރަހަ ވެސް ލާ އެބަ. ރަނގަޅުވާނެތަ؟ ނޫ، ރަނގަޅެއް ނުވާނެ. އެކަމަކު ކުޑަ ކުޑަކޮށް އެޅިފަ ހުރި. އެހެން ވެއްޖިއްޔާ ކިހިނެއް ވާނީ؟ ރަނގަޅުވާނެ ވުޟޫ ކުރަން ބޭނުން ކުރަން. އެހެންނު؟ އަދި ހަމަ އެގޮތަށް މިސާލަކަށް މާ އެޅިފަ ވަސްދުވާފަ ހުރި ފެން، އެ އެޅިފަ ހުރި މިންވަރު މަދުވެއްޖިއްޔާ ކީއްކުރެވޭނެ؟ ވުޟޫވެސް ކުރެވޭނެ، ފެންވެސް ވެރޭނެ. އެހެންނު؟ އެކަމަކު އެޅިފަ ހުރި މިންވަރު މި ގިނަވެއްޖިއްޔާ ކިހިނެއްވާނީ؟ ދެން ކަމަކު ނުދާނެ އޭތި. ބޭނުން ކުރާކަށް ކަމަކު ނުދާނެ. އެހެންވީމާ، ޠާހިރު އެއްޗެއް އެކުވެފަ ހުންނަ ފެން އަޅުގަނޑުމެން ބަލާނީ ކޮން ނަޒަރިއްޔާއަކުން ބަލަން ޖެހޭނީ؟ އެ މިންވަރު މަދުވާން ޖެހޭނެ. އެ މިންވަރަކީ އެއީ މަދު މިންވަރެއް ކަމުގަ ވާން ޖެހޭނެ. ގިނަވެއްޖިއްޔާ ބޭނުން ކުރެވޭނެތަ؟ ބޭނުމެއް ނުކުރެވޭނެ. ވަރަށް ރަނގަޅު. މިސާލަކަށް ސައި، އަޅުގަނޑުމެން މި ކިޔަނީ ސައިފެން އެއްކޮށްފަ ހުންނަ ފެން ސަޔޭ. އެހެންވީމަ އޭގެ މާނައަކީ ފެނެއް ނޫނޭ އެއީ. ދޯ ފެންތަ އެއީ؟ އެއީ ސައި. ޕެޓްރޯލަށް އަޅުގަނޑުމެން ކިޔާނެތަ ފެން؟ ނުކިޔާނެ. އަޅުގަނޑުމެން ކިޔާނެތަ ޖޫހަށް ފެން؟ ނުކިޔާނެ. އެހެންވީމަ އޭގެ މާނައަކީ ފެނުގެ ނަން ގޮއްސައޭ މިހާރު އޮތީ ދޯ؟ ފެނެއް ނުކިޔާނެ މިހާރު އެއްވެސް ކުއްޖަކު އެޔަކަށް. އެހެންވީމަ ފެނުގެ ނަން ގޮއްސިއްޔާ އެފަދަ ތަކެތިން ޠާހިރުވެވޭނެތަ؟ ޠާހިރެއް ނުވެވޭނެ. އެހެންވީމަ މީގެ ޝަރުޠަކީ ފެނުގެ ނަން ކިޔަން ޖެހޭނެ. މިސާލަކަށް މާފެން އެބަ ކިޔާތަ ފެން؟ ފެން ކިޔާ އެބަ ދޯ؟ އޭގެ މާނައަކީ މާކޮޅެއް އެޅިފައި މާވަސް އެބަ ދުވޭ ކޮންމެސް ވަރަކަށް. ނޫނީ މާ އެޅިފައޭ ހުރީ. އެކަމަކު އޭތީގެ މާ ގިނައެއް ނޫނޭ. ވަރަށް ކުޑަކުޑަކޮށްނޭ ހުރީ. ސައިބޯނި އެޅިފަ ހުރިކަން އެބަ އެނގޭ ކުޑަކުޑަކޮށް ފޮނުލާފަ ހުރީ. ދޯ؟ އެކަމަކު އެ ކިޔަނީ ސައިބޯނި ފެން. މާ ފެން. ދޯ؟ އެކަމަކު ޖޫސް ފެން ކިޔާނެތަ؟ ނުކިޔާނެ. އޭގެ މާނައަކީ ޖޫހަކުން ވުޟޫ ކުރެވޭނެތަ؟ ޖޫހުން ވުޟޫއެއް ނުކުރެވޭނެ. ވަރަށް ރަނގަޅު. އެހެންވީމަ، ކުއްޖަކު މިސާލަކަށް ގައުމަކުން ބޭރަށް ގޮސް ތިމަންމެން ވުޟޫ ކޮށްލަން މިހިރީ ޕެޓްރޯލެއް، ޕެޓްރޯލުން ވުޟޫ ކުރެވިދާނެ. ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. މީހަކު ބުނީ މިހިރީ ލުނބޯ ހުތްފެން އެއްޗެކޭ. މީތިން ވުޟޫ ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ދެން މިއޮތީ އަންނާރެއް. އަންނާރުން ހުރިހާ ކުދިން ވެގެން ދިޔަ ފެލާލަފަ. އެ ދިޔައިން ވުޟޫ ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. އެހެންވީމަ، ފެނުގެ ބައިތައް އެބަޖެހޭ ވަރަށް ރަނގަޅަށް ދަސްކުރަން. ދެން އޮތީ ނަޖިސް ފެން. އޭގެ މާނައަކީ ނަޖިހެއް އެކުމުގެ ސަބަބުން އޭގެ ވަސް ބަދަލުވެފަ ހުރި، ރަހަ ބަދަލުވެފަ ހުރި، ކުލަ ބަދަލުވެފަ ހުރި. ބަލައްޗޭ އިނގޭ ބޯޑު. މިތަނު ޓީވީ ބަލައްޗޭ އިނގޭ ހުރިހާ ކުދި. މީހާ ބޯޑެކޭ މިހާރު ޑިޖިޓަލް ކޮށްފަ. ނަޖިހެއް އެކުވެފަ ހުންނަ ފެން. މީ ވަރަށް ބޮޑު އިންޒާރެއް މިހާރު މިއޮތީ. މި ފެން ބޭނުން ކޮށް ކުރުން ހުއްދަވެގެންނެއް ނުވޭ. އެހެންވީމަ މިހާރު މިއޮތީ އިންޒާރުގެ ލޯގޯއެއް މިހާރު އަރާފަ. ނަޖިހެއް އެކުވެފަ ހުންނަ ފެނެއް ބޭނުން ކުރުން ހުއްދަވާނެތަ؟ ހުއްދައެއް ނުވާނެ. އެހެންވީމަ ނަޖިސް އެކުވެއްޖިއްޔާ، އެ ފެން ދެން ބޭނުން ކޮށްގެން ނުވާނެ އަޅުގަނޑުމެންނެއް. އެހެންވީމަ ނަޖިސް އެކުވެއްޖިއްޔާ ފެން ބޭނުން ކޮށްގެން ނުވާނެ. ދެން މި ނަޖިސް އެކުވެފަ ހުންނަ ފެން މީގަވެސް އެބަ ޝަރުތެއް. މިސާލަކަށް މި ވަޅަކަށް ވެއްޓުނީ ނަޖިސްކޮޅެއް. އިނގޭ؟ ދެން އެ ވަޅު އެއްކޮށް ފެންގަނޑު އުކާލާނެތަ؟ އެހެންވީމަ އެ ފެނުގަ ހުންނަން ޖެހޭނެ ވަކި މިންވަރެއް. ދެ ޤުއްލަ ހަމަވާން ޖެހޭނެ. ޤުއްލަ ހަމަވާން ޖެހޭނެ. ދެ ޤުއްލައޭ އަޅުގަނޑުމެން މި ކިޔަނީ. ވަކިވަރަކަށް އެ ފެނުގެ މިންވަރު ހަމަވީމަ މި ފެން މި ބޭނުން ކުރެވެނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إذا بلغ الماء قلتين لم يحمل الخبث. ދެ ޤުއްލަ ހަމަވެއްޖިއްޔާ، ދެ ޤުއްލަ ހަމަވެއްޖިއްޔާ އެ ފެނަކަށް ނަޖިހެއް ނުވާނެ. އޭގެ މާނައަކީ ކުޑަކުޑަ މިންވަރެއް އެޅިގެން އެ ފެންގަނޑެއް ނަޖިހެއް ނުވާނެޔޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކޮށްދެއްވަނީ. އަޑުއަހައްޗޭ ހުރިހާ ކުދިން. ދެން މިއޮތީ އިންސާނުންނާ ގެރިބަކަރިން ބޭރުވާ ތަކެތި. އޭގެ ތެރޭގަ އެބަހުރި ކުޅު. ނޫންތަ؟ އިންސާނުންނާ ގެރިބަކަރިން ވެސް އެބަ ބޭނުންވޭ ކުޅު ނުވަތަ ދަވަ އެބަ ބޭރުވޭ. އިންސާނުންގެ ކުޅަކީ ޠާހިރު އެއްޗެއްތަ؟ ނޫން. ޠާހިރު އެއްޗެއް. ވަރަށް ރަނގަޅު. އިންސާނުންގެ ކުޅަކީ ޠާހިރު އެއްޗެއް. އެއީ ކާފަރެއް ކަމުގަ ވީ ނަމަވެސް. ކާފަރުން ވެސް މުސްލިމުން ވެސް ހިމެނޭހެން އެމީހުންގެ ކުޅަކީ އެއީ ޠާހިރު އެއްޗެއް. އޭގެ މާނައަކީ ކުއްޖަކު ވުޟޫކޮށްގެން މިސްކިތަށް އަންނަނިކޮށް، އެ ކުއްޖެއްގެ ގަޔަށް ދިޔައީ ކުޅުކޮޅެއް. އޭގެ މާނައަކީ އެ ކުއްޖަކު ވުޟޫ ކުރަން ޖެހޭނެތަ އަދި؟ ނުޖެހޭނެ. ކުޑަކުޑަކޮށް އެތި ފޮހެލީމަ އެ ރަނގަޅުވާނެ. އިނގޭ؟ އޭގެ މާނައަކީ ޠާހިރު އެއްޗެކޭ އިންސާނުންގެ ކުޅަކީ. ހަމަ އެގޮތަށް ނަޢަމް ސޫފީގެ ތެރޭ މަސްކެއުން ޙަލާލު. އޭގެ މާނައަކީ ގެރި، ބަކަރި، ޖަމަލު މިފަދަ ތަކެތީގެ ކުޅަކީ ވެސް ޠާހިރު އެއްޗެއް. އިނގޭ؟ ކުކުޅު. ދޯ؟ އެކަމަކު ނަޢަމް ސޫފި މި ކިޔަނީ ކޯން އެއްޗިއްސަކަށް؟ ގެރި، ބަކަރި، ޖަމަލު. މި ތިން ވައްތަރަށް މި ކިޔަނީ ނަޢަމް ސޫފި. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ޢީދު ދުވަހު ކަތިލަން ޖެހޭނީ ނަޢަމް ސޫއްޕެކޭ ބުނެފިއްޔާ ކުކުޅެއް ކަމުދާނެތަ؟ ކަމަކު ނުދާނެ. ޢަޤީޤާއެއް ކަތިލަން ބޭނުންވި، ޢަޤީޤާއެއް ކަތިލަން ޖެހޭ ނަޢަމް ސޫތްޕެކޭ ބުނެފިއްޔާ ކުކުޅެއް ކަމުދާނެތަ؟ ކަމަކު ނުދާނެ. ކޯންޗެއް ކަމުދާނީ؟ ބަކަރި، ޖަމަލު. ވަރަށް ރަނގަޅު. އެހެންވީމަ މި ތިން ވައްތަރުން ކުރެ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން ނަޢަމް ސޫތްޕެކޭ ބުނެފިއްޔާ ހަނދާން ކުރަން ޖެހޭނެ ކޯންޗިއްސެކޭ އޭގެ މާނައަކީ؟ ގެރި، އެހެން ބަކަރި، އެހެން ޖަމަލު. ނަޢަމް ސޫފީގެ ތެރެއަކަށް ނުވަންނާނެ ކުކުޅެއް ނުވަންނާނެ. ދޯ؟ ހާލެއް ނުވަންނާނެ. މުސަޅެއް ނުވަންނާނެ. ކަނެއްސެއް ނުވަންނާނެ ނަޢަމް ސޫފީގެ ތެރެއަކަށް. ނަޢަމް ސޫފީގެ ތެރެއަށް މި ވަންނަނީ ގެރި، ބަކަރި، ޖަމަލު. މިތަކެތި އެކަނި. އެހެން މިތަކެތި ކުޅަކީ ކޮންކަހަލަ އެއްޗެއް؟ ޠާހިރު އެއްޗެއް. ވަރަށް ރަނގަޅު، ޠާހިރު އެއްޗެއް. ދެން އޮތީ މަސްކެއުން ޙަރާމް ޖަނަވާރުތައް. މިސާލަކަށް މިނިކާ ޖަނަވާރު، ޓައިގަރެއް، ޓައިގަރެއް، ޙިމާރެއް، ނުވަތަ ބުޅަލެއް. މިފަދަ ތަކެތީގެ އޫރު އަދި ވަކި މުޅިން އެހެން ބައެއް އެއީ އިނގޭ. އޫރާ ކުއްތާ އެއީ މުޅިން އެހެން ބައެއް. އެ ވާހަކަ ދެން އަންނާނެ. މަސްކެއުން ޙަރާމް ޖަނަވާރުތަކުގެ ތެރޭގަ ހިމެނޭ މިނިކާ ޖަނަވާރު، ޙިމާރު، ބުޅާ، މިފަދަ ތަކެތީގެ ކުޅަކީ ވެސް އެއީ ޠާހިރު އެއްޗެއް. އިނގޭ؟ މިސާލަކަށް ބުޅަލެއް، ބުޅަލާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ ކީކޭ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، إنها ليست بنجس، އެއީ ނަޖިހެއް ނޫނޭ. إنما هي من الطوافين عليكم والطوافات. ބުޅަލަކީ އެއީ ތިޔަބައިމީހުންގެ ތެރެއަށް އަބަދު މިހެން ވަދެ ނިކުމެ އުޅޭ އެއްޗެކޭ. އެއީ ނަޖިހެއް ނޫނޭ. ބުޅަލަކީ ނަޖިހެއްތަ؟ ބުޅަލަކީ ނަޖިހެއް ނޫނޭ. އެހެންވީމަ ބުޅާގެ ކުޅު ނަޖިހަކަށް ވާނެތަ؟ ބުޅާގެ ކުޅު ޖެހިއްޖެ އަޅުގަނޑުމެން ވުޟޫ ބާޠިލް ވާނެތަ؟ ނޫނީ ވުޟޫ ކުރަން ޖެހޭނެތަ؟ ނުޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކިޔަނީ ވުޟޫ ކުރަން ޖެހޭނެތޯ ނުވަތަ ނޫންތޯ މި ބާބުގަ މިހާރު މި ކިޔަވަނީ. ދެން އޮތީ ކުއްތާޔާ އޫރުގެ ވާހަކަ. ކުއްތާޔާ އޫރުގެ ކުޅަކީ އެއީ ނަޖިހެއް ކުދިންނޭ. ކުއްތާޔާ އޫރުގެ ކުޅަކީ އެއީ ނަޖިހެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، طهور إناء أحدكم إذا ولغ فيه الكلب. ކުއްތާ ދޫ ބާނާފިއްޔާ، އެ ދޫ ބާނާފަ ހުރި އެއްޗެއް ސާފު ކުރާށޭ މިގޮތަށް. أن يغسله سبع مرات، ހަތްފަހަރު ދޮންނައްޗޭ. ހަތްފަހަރު ދޮންނަން ޖެހޭނެ. ކޯއްޗެއް ދޫ ބާނާފިއްޔާ؟ ވަރަށް ރަނގަޅު. ކުއްތާ ދޫ ބާނާފިއްޔާ ދޮންނަން ޖެހޭނެ ހަތްފަހަރު. أولاهن بالتراب، އޭގެ ތެރެއިން އެއްފަހަރު ޖެހޭނެ ވެލިން ދޮންނަން. ވެލިން ދޮންނަން ޖެހޭނެ. މިއަދުގެ ޑޮކްޓަރުން ވެސް ކުދިންނަށް އެނގޭތަ؟ ޑޮކްޓަރުން ވެސް ބުނަނީ ކުއްތާގެ ކުޅުގަ ހުރޭ ވަރަށް ވަރުގަދަ ފަންޏެއް. އެ ފަނީގެ ސަބަބުން މީހުންނަށް ބަލި ޖެހެޔޭ. އެ ބަލި، އެ ފަނި ނައްތާލައި ވެލިކޮޅެއް ހާކާލާއިރަށް. އެހެންވީމަ ބަލަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ތަޢާލާ މިހިރީ މިކަންތައްތައް ބުނެދެއްވާފަ. ސައިންޓިސްޓުންނަށް މާ ކުރިން މިހާރު ސައިންޓިސްޓުންނަށް ނޭނގޭ ކަންތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެބަހުރީ އެނގިފަ. އެހެންވީމަ އެކަލޭގެފާނުގެ ރިސާލަތުގެ ތެދުކަން އެބަ އެނގޭ ދޯ؟ އެނގޭތަ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެންނެވީ ޙައްޤު ދީނާގެން ޙައްޤު ބަޔާން ކޮށްދެއްވުމަށްކަން އެބަ އެނގޭ އެކަލޭގެފާނަށް މިކަންތައްތައް އެނގިވަޑައިގަތުން. أولاهن بالتراب، އޭގެ ތެރެއިން އެއްފަހަރު ދޮންނައްޗޭ ވެލިން. އެހެންވީމަ ޑޮކްޓަރުން ވެސް ބުނާ ގޮތުގަ، ސައިންޓިސްޓުން ބުނާ ގޮތުގަ، ވެލި ޖެހޭއިރަށް ކުއްތާގެ ހުންނަ ނަޖިހުގެ ބާރު ކެނޑިގެންދޭ. އޭގެ ހުންނަ ފަނިތައް މަރުވެގެންދޭ. ކިތަންމެ ވަރަށް ފެނުން ދޮވުނަކަސް އެ ނުވޭ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ހަތްފަހަރު ފެނުން ދޮވެފަ އޭގެ ތެރެއިން އެއްފަހަރު ކޯންޗަކުން ދޮންނަން ޖެހެނީ؟ ވެލިން. ވަރަށް ރަނގަޅު. އެއީ ކުއްތާޔަށް ޚާއްޞަ ޙުކުމެއް. އަދި ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ މި އޫރާ ބެހޭ ގޮތުން. އޫރަކީ فإنه رجس، އެއީ ނަޖިސް އެއްޗެކޭ. ނަޖިސް އެއްޗެކޭ. އެހެންވީމަ މި އޫރެއްގެ ކެހެރިއެއް ގޮއްސަ އިނީ ކާއެއްޗަކަށް. އެ ކާއެތި އެ ނަޖިސްވީތަ؟ ނަޖިސްވީއޭ. އޭތީގެ ކެހެރި އެޅިއްޖިއްޔާ ނަޖިސްވާނެ. ކުއްތާގެ ކެހެރިއަކީ އެއީ އޭތީގެ އިސްތަށި. ދޯ؟ ކެހެރިއަކީ އެ އެއްޗެއް. އިންސާނުންގެ ހުންނާނެ އިސްތަށި. ޖަނަވާރުގެ ހުންނާނެ ކޯންޗެއް؟ ކެހެރި. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. އިނގޭ؟ ނަޖިހުގެ ވައްތަރުތައް. ނަޖިހުގެ ވައްތަރުތަކުގެ ތެރޭގަ އިންސާނުން ގިފިލި ކުރާ ތަކެތި. ދޯ؟ ފާހާނާ ޓޮއިލެޓަށް ގޮސް މި ބޭރު ކުރާ އެއްޗިއްސަކީ އެ ކޯންޗިއްސެއް؟ ނަޖިސް ތަކެތި. މަސްކެއުން ޙަރާމް ޖަނަވާރުގެ ގިފިލި ކުރާ ތަކެތި. އެހެންނު؟ އޭގެ މާނައަކީ މަސްކެއުން ޙަރާމް މި ޖަނަވާރުގެ ތެރެއަށް މި ޓައިގަރު. ޓައިގަރުގެ ނަޖިހަކީ އެ ކޯންޗެއް؟ މަސްކެއުން ޙަރާމް ޖަނަވާރު ގިފިލި ކުރާ ތަކެތި. އެއީ ނަޖިހެއް. ހަނދާން ކުރައްޗޭ. މަސްކެއުން ޙަރާމް ތަކެތީގެ ގިފިލި ކުރާ ތަކެއްޗަކީ އެއީ ނަޖިހެއް. އަދި ހަމަ އެގޮތަށް މަސްކެއުން ޙަލާލުގެ ތަކެތިން، ޙަލާލު ތަކެތިން އޮހޮރިގެން އަންނަ ލޭ. ދަމް މަސްފޫޙް ކިޔަނީ. އޭގެ މާނައަކީ އެއްޗެއް ކަތިލީމަ ވަރަށް ބައިވަރު ލޭތައް އެބަ އާދޭ. އެ ލެޔަކީ ކޮން ކަހަލަ އެއްޗެއް؟ ނަޖިހެއް. ވަރަށް ރަނގަޅު. أو دما مسفوحا. ދެން އޮތީ މުޅަތަކެތި. މުޅަތަކެއްޗަކީ އެއީ އެއްގަމުގަ މަރުވެފަ ހުންނަ އެއްޗެހި. މަރުވެފަ ހުންނަ ކަތިލުމަކާ ނުލާ. ﷲ އަކްބަރު ކިޔާފަ ކަތިލާފަ ނެތިއްޔާ، އޭތި މަރުވެއްޖިއްޔާ ބަލަނީ އެއީ މުޅަ އެއްޗެއް ކަމަށް. އޭތި ކެއުން ހުއްދަވާނެތަ؟ ކަތިލާފަ ނެތިއްޔާ. އެކަމަކު ކަނޑުގަ ހުންނަ އެއްޗެއް މަރުވެގެން ލައްގާފަ އޮތީ. ނޫނީ މަރުވެފަ އޮއްވާ އަޑިން މީހަކު ނެގި. އެ ކިޔާނެތަ މުޅަ އެއްޗެކޭ؟ ނުކިޔާނެ. އެހެންވީމަ މުޅަތަކެތި މި ކިޔަނީ އެއްގަމުގަ ހުންނަ އެއްޗިއްސަށް. ހަނދާން ކުރައްޗޭ. މުޅަތަކެއްޗަކީ އެއީ އެއްގަމުގަ ހުންނަ އެއްޗެހި. ކަތިލާފަ ހުންނަ އެއްޗެހިތަ؟ ކަތިލުމުގެ ކުރިން މަރުވެފަ ހުރި އެއްޗެހި. އޭތި އަމިއްލައަށް މަރުވި. މިސާލަކަށް ބަކަރި ކޮށްޓަށް ދިޔައިރު ބަކަރިއެއް އޮތީ މަރުވެފަ. އެ ބަކަރި ކާން ވާނެތަ؟ ނުވާނެ. އެ ބަކަރި ކައިގެން ނުވާނެ. އެއީ ނަޖިސް އެއްޗެއް ދޯ؟ އަޅުގަނޑުމެން މިހާރު މިއޮތީ ބަކަރި ގެންގުޅޭ މީހަކު ބަކަރި ކޮށްޓަށް ދިޔައިރު، އޭނާ ހެނދުނު އައިރު ބަކަރިއެއް ނެތް މަރުވެފަ. އެކަމަކު މެންދުރު އައިރު ބަކަރި މަރުވެފަ މިއޮތީ. އޭނާ ބޭނުންވީ އަވަހަށް މެންދުރު ގަޑީގަ އޭތި ހަދާލަން ކާން. ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ. އެ ކޮން ކަހަލަ އެއްޗެއް؟ ނަޖިސް އެއްޗެއް. އެ ބަކަރި އޭރުން އެވީ ނަޖިސް އެއްޗެއް. އެ ބަކަރި ކައިގެން ނުވާނެ. ދެން ހަމަ އެގޮތަށް ކުއްތާގެ ކުޅު. ކުއްތާގެ ކުޅަކީ ކޯންޗެއް؟ ނަޖިސް އެއްޗެއް. އެހެންވީމަ ކުއްތާގެ ކުޅަކީ ވެސް އެއީ ނަޖިސް އެއްޗެއް. އޭތި އެއްވެސް ޖެހޭނެ އަޅުގަނޑުމެން ދެނެގަންނަން އެއީ ނަޖިހުގެ ވައްތަރުތަކުގެ ތެރެއިން ހިމެނޭ އެއްޗެއްކަން. ނަޖިހުން ޠާހިރުވާނެ ގޮތް. އަޅުގަނޑުމެން ނަޖިހުން ޠާހިރުވާނެ ގޮތް ކިޔަވާނެ އިންޝާﷲ މާދަމާ. އެކަމަކު، އިއްޔެގަ ހަވާލުކުރިން ޙަދީޘެއް ދަސްކުރަން. ކޮން ކުއްޖަކަށް ކެރޭނެ އެ ޙަދީޘް ކިޔާލަދޭން؟ އިއްޔެ ހަވާލުކުރިން ޙަދީޘެއް. އެ ޙަދީޘަކީ ކޮން ކަމަކާ ބެހޭ ޙަދީޘެއް؟ ފިޤުހުގެ މާތްކަމާ ބެހޭ ޙަދީޘެއް. ކޮން ކުއްޖެއް ތެދުވެފަ؟ ކޮންމެސް އެއް ކުއްޖަކު ތެދުވެފަ. އަޑުކުރޭ އިނގޭ. ފަހަރަކު ކުއްޖަކަށް ދޭނަ ފުރުޞަތު. ތެދުވެބަލަ. ތެދުވެބަލަ. ތެދުވެފަ ޙަދީޘް ކިޔާދީބަލަ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެހެންވެ އިނާމެއް ހައްގުވެއްޖެ. އަވަހަށް އޭނާ އިނާމު، ކުއްޖާ އިނާމެއް ފޯރުކޮށްދީ. ކިތައް ނަންބަރު؟ 173. 173 ކިޔާދީފި ޙަދީޘެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފިޤުހުގެ މާތްކަމާ ބެހޭ ގޮތުން ޙަދީޘް ކުރެއްވީ ކީކޭ؟ من يرد الله به خيرا يفقهه في الدين، يفقهه في الدين. ކޮން ކުއްޖެއް ކިޔާދޭނެ މަޖިލީހުގެ ކައްފާރާ ދުޢާ؟ މަޖިލިސް ނިންމާފަ ކިޔާ ދުޢާ. މަޖިލިސް ކައްފާރާ ދުޢާ ކިޔާދޭ. މަޖިލިސް ނިންމާފަ ކިޔާ. ހޭނެ ކަމެއް ނެތް. ހަނދާން ނެތިފަ ހުރެދާނެ ކުއްޖަކު ހަމަ. ކުއްލިއަކަށް ބުނަމިޔާ ބިރުވެސް ގަންނާނެ. މަޖިލިސް ނިންމާފަ ކިޔާނީ ކޮން ދުޢާއެއް؟ ކޮން ކުއްޖެއް ކިޔާ؟ ގާލްސް އިނގޭ. މާޝާﷲ، ވަރަށް ރަނގަޅު. މަޖިލީހުގެ ކައްފާރާ ދުޢާ، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم. އެހެންވީމަ ކިތައް ނަންބަރު؟ އިނާމެއް ހައްގުވެއްޖެ. އިނގޭ ނޯޓު ކުރައްޗޭ އިނާމު ލިބޭ ކުދިން. 119. ނޯޓު ކުރައްޗޭ އިދާރީ މޭޒުން. އިނާމު ލިބޭ ކުދިން އެ ރިޕީޓް ނުވާ ގޮތަށް އިނާމު ދޭން ވެގެން. އިނގޭ؟ ރިޕީޓް ނުވާ ގޮތަށް ހުރިހާ ކުދިން ވެސް އިންޝާﷲ މިތަން ނިމޭއިރު ލިބޭނެ އިނާމު. އެހެންވެ އެއްވެސް ކުއްޖަކަށް ރިޕީޓް ވާ ގޮތަށް ނުވާ ގޮތަށް. އިނގޭ؟ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. ވަރަށް ރަނގަޅު. އެހެންވީމާ ކޮން ކުއްޖެއް ބުނާނީ؟ ހުރިހާ ކުދިންނަށް ވެސް. އެހެންވީމާ އެއްވެސް ކުއްޖަކު ހަނދާން ކުރާތި. އަބަދުވެސް އެހެން ކުދިންނަށް ފުރުސަތު ދޭން ދޯ ކިޔާދިނިން އިއްޔާ. އެހެންވެ އެއްފަހަރު އަތް ނަގާފަ ހުރިޔާ އިނާމެއް ލިބިއްޖިއްޔާ ދެން އަތް ނުނަގާތި ހަން އިނގޭ. ހުރިހާ ކުދިންނަށް އިނާމު ލިބެންދެން ވާނެ މަޑުކޮށްލާ. އެހެންވީމާ ދެން އަނެއްކާ އަނެއް ސުވާލަކީ، އެއްވެސް ކުއްޖަކު ދެރަ ނުވައްޗޭ. އިންޝާﷲ މިތަން މި ރޯދަމަސް ތެރޭ ހުރިހާ ކުދިންނަށް ވެސް އިނާމު ލިބޭނެ. އިނގޭ؟ ރިޕީޓް ކޮށްނެ އެއްވެސް ކުއްޖަކަށް އިނާމު ދޭކަށް އުސްތާޒު ބޭނުމެއް ނޫން. އެހެންވީމާ މަޖިލީހުގެ އަދަބުތަކުގެ ތެރެއިން އެބަ ހިމެނޭ ކަމެއް. މީހަކު ވަދެފަ، މީ ހިނގާފަ މި އަންނަނީ މީހަކު. ވަދެގެން އައިސް އެމީހަކު އެބަ ދެ ކަމެއް ކުރަން ޖެހޭ. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ، މަޑުކުރޭ، މަޑުކުރޭ. މިހާރު ހުރިހާ ކުދިން ސަލާން ކިބުރުން ކަމަށް ބުނެފި އިނގޭ. އެހެންވީމާ ކޮންމެސް އެއް ކުއްޖެއް ތެދުވެބަލަ. ދެވަނަ ކަމަކީ ކޮބާ؟ ހުއްދަ ހޯދުން. ވަރަށް ރަނގަޅު. ދެވަނަ ކަމަކީ އެއީ ހުއްދަ ހޯދުން. ނަންބަރަކީ؟ ނުލިބޭ އަދި ނަންބަރެއް. އެހެންނަ؟ ނަންބަރު ލިބުން ކުއްޖެއް އިނގޭ މަޑުކުރޭ. ނަންބަރު ދޭނެ އެހެންވީމަ މިއަދު ގޮސް ވާނެ ނަގަން. އެހެންވީމަ އެ ސުވާލު ނިމުނީ އިނގޭ. ނަންބަރު ލިބިފަ އޮތް ކުއްޖަކު މިއަދު ނަންބަރު ނަގާތި އިނގޭ. ހަނދާންކޮށް ނަންބަރު ނަގާތި. ވަރަށް މުހިއްމު ކަމެއް ނަންބަރު ނަގާފަ ބޭއްވުން. އަނެއް ސުވާލަކީ، މިއަދުގެ ފިލާވަޅުތަކުގެ ތެރެއިން އިނގޭ. މިއަދުގެ ފިލާވަޅުތަކުގެ ތެރެއިން ކަނޑުގެ ވުޟޫ ޞައްޙަވާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކީކޭ ޙަދީޘް ކުރެއްވީ؟ ދިވެހި ބަހުން ބުނާނެ. ދިވެހި ބަހުން ބުނާ. ހުސް ޢަރަބި ބަހެއް ބޭނުމެއް ނޫން މިއަދަކު. ކޮބާ؟ ބުނެބަލަ. ކަނޑު ފެނަށް، ޙަދީޘްގަ އޮތީ ކީކޭ؟ ކޮބާ އެބަތަ ގުރުއަތު ނަގާ އެތި؟ ގުރުއަތު ނަގާ އެއްޗެއް ނެތް ދޯ؟ އެހެންވީމަ ކުއްޖަކާ މި ހަވާލު ކުރަނީ 100ޔާ 200ޔާ ދޭތެރޭގަ ނަންބަރެއް ބުނަން. މި ކުޑަ ކުއްޖާ ތެދުވެބަލަ. 100ޔާ 200ޔާ ދޭތެރޭ ނަންބަރެއް ބުނެބަލަ. 100އާ 200އާ ދޭތެރޭގަ ނަންބަރެއް ބުނެބަލަ. ކޮބަސް ނަންބަރެއް؟ 105. 101. 101 ކޮބާ؟ 101 ކޮބާ؟ ކުއްޖަކާ ހަވާލު ކުރެފިން ނަންބަރެއް ބުނަން. 101. 101 ކޮބާ؟ ކޮބާ؟ އެހެންވީމަ މިއަދު މާދަމާ ގެންނާނަން އަދި ގުރުއަތު ނަގާ އެއްޗެއް އިނގޭ. ގުރުއަތު ނަގާ އެތި މިހެން ހާވާލާފަ ނަންބަރު ނަގާފަ ހާޒިރުވާ ކުދިންނަށް ލިބޭނެ އިނާމު ވެސް އިނގޭ. އެހެންވީމަ 101އަށް އިނާމެއް ދެމާ. 101އަށް އިނާމެއް ދޭނެ. އެހެން ކޮން ކުއްޖެއް ބުނެދޭނީ ޢިލްމު އުނގެނުމުގެ މާތްކަމާ ބެހޭ ގޮތުން؟ ވަރަށް ގިނަ ވާހަކަތައް އިއްޔެ ކިން ޢިލްމު އުނގެނުމަކީ ވަރަށް މާތްކަމެކޭ. ކޮން ކުއްޖެއް؟ ކީކޭ؟ ޢިލްމު އުނގެނުމުގެ މާތްކަމާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ ނުވި ޤުރުއާނު. ޢިލްމު އުނގެނުމުގެ މާތްކަމާ ބެހޭ ގޮތުން. ޢިލްމު އުނގެނޭ. އިއްޔެ ކިޔެވިންތަ އެބަ؟ އަދި އިއްޔެ ކިޔެވި ބަޔަކަށް އަދި ނުޖެހޭ. ކޮބާ؟ ޢިލްމު އުނގެނޭ ތަންތަނަށް މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވާ. ވަރަށް ރަނގަޅު. އެހެންވީމަ އިނާމެއް ހައްގުވެއްޖެ. ޢިލްމު އުނގެނޭ ތަންތަނަށް މަލާއިކަތް ބޭކަލުން ހާޒިރުވާނެ. އެހެންވީމަ އިނާމެއް ފޯރުކޮށްދީ. ކިތައް ނަންބަރު؟ 155. 155. ނޯޓުކޮށްލައްޗޭ އިނގޭ. 155އަށް އިނާމެއް. އަދި އެބައިން އެއް އިނާމު އިނގޭ މިއަދު. މިއަދު އަދި އެބައިން އެއް އިނާމު. މަޖިލީހުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ، ދެމީހަކު ދޭތެރޭގަ އިށީންނަކަމުގަ ވެއްޖިއްޔާ ކިހިނެއް ހަދަނީ؟ މާ ގިނަ، މިސްކި. މިސްކި، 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 މިސްކި. އިނގޭ؟ އެހެންވީމަ ތެދުވެފަ ތިބި ހުރިހާ ކުދިން، އަތްނެގި ހުރިހާ ކުދިން ތެދުވަން ޖެހޭނެ މިފަހަރު. އަތް ނުނަގާ ކުއްޖެއް ނުތެދުވާތި. އެހެންވީމަ ހުއްދަ ހޯދަން ޖެހޭނެ އިނގޭ. ހުއްދަ ހޯދަން ޖެހޭނެ. އެހެންވީމަ ކިހިނެއް ހަދާނެ؟ ވަރަށް ގިނަ ކުދިން ތި. އެހެން ސުވާލެއް. އިށީނދެ. އެހެން ސުވާލެއް. މީހަކު މިދިޔައީ ދަތުރަކު. ދަތުރަކު ގޮސް އުޅެނިކޮށް، އެމީހާގެ އަތުން، އެމީހާ ވަރަށް ދުރަށް ގޮސް އުޅެނިކޮށް، އެމީހަކަށް ދެން ނޭނގުނު އަންނާކަށް. މި ކާރުން ޕެޓްރޯލް ވެސް ހުސްވެއްޖެ. އެމީހާ ގެންގުޅުން ފެންފުޅިއެއް، އެ ފެންފުޅި ވެސް އޭނާ ހިތަށް އެރީ ބޯލާނީއޭ. ފެނެއް ވެސް ނުލިބިދާނެ، ފެންފުޅި ވެސް ބޯލާފި. ދެން ހުރީ ޖޫސް ފުޅިއެއް. އަތް ނަގާނީ އިނގޭ، އަތް ނަގާފަ ބުނާނެ. އަތް ނަގާފަ ބުނާނީ އިނގޭ. ދެން ހުރީ ޖޫސް ފުޅިއެއް. މީނާ މި ޖޫސް ފުޅިން ވުޟޫކޮށްގެން ނަމާދު ކޮށްފި. އަތް ނަގާ ޖަވާބު ދޭނެ ބުނީމަ އިނގޭ. އޭނާ ވުޟޫ ޞައްޙަވާނެތަ؟ މާ ބާރަށް، މާ ބާރަށް އިނގޭ ތި ކުޅެ. މިހާރު މިސްކިތުގެ މީހުން ވެސް ކިޔަވަން ވެސް އެބަ ތިބި އިނގޭ. މިސްކިތުގެ މީހުން އެބަ ތިބި ކިޔަވަން ވެސް. އެހެންވީމަ ދެން އިނާމު ދޭނީ އެހެން ދުވަހަކުން. ދޯ އެހެންވީމަ މިއަދު ނިންމާލާނީ. އެހެންވީމަ ހުރިހާ ކުދިން ޖެހޭނެ މުރާޖާ ކުރަން އިނގޭ. މާދަމާ ސަނަކާ ދެން އަންނަ ދުވަހަކުވެސް އެހެން އުޅެލާފަ ސުވާލު ކޮށްލާނެ. އިނގޭ؟ އެއްވެސް ކުއްޖަކު ދެރަނުވާތި އިނާމު ނުލިބިގެންނެ. އެހެންވީމަ އިނާމު ލިބުނު ކުދިން ބަހައްޓާ ނޯޓުކޮށްފަ ވަރަށް ރަނގަޅު ހަމަ އިނާމު ލިބިފަ ހުރި ކުދިން ދެން އެހެން ކުދިންނަށް ފުރުސަތު ދިނިއްޔާ. އިނގޭ؟ އެހެން ދުވަހަކަށް. އެހެންވީމަ މިއަދު މަޖިލިސް ނިންމާ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم، والحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته.